హాయ్ అండి. ప్రతి సండే మా ఇంట్లో బిర్యానీ వండుతూ ఉంటానని ఒక వీడియోలో మీకు చెప్పాను కదండి. ఈరోజు అయితే కనుక రొయ్యల దమ్ బిర్యానీ చేశానండి. అయితే బిర్యానీ తిని చాలా బాగుందని చెప్తున్నానండి. మా ఇంట్లో మా వాళ్ళందరూ తిని బిర్యానీ చాలా బాగుంది మమ్మీ అని కూడా చెప్తున్నానండి. అయితే మా వాళ్ళు, మమ్మీ నువ్వు ఒక హోటల్ పెట్టుకోక యూట్యూబ్ ఎందుకు పెట్టుకున్నావు మమ్మీ అని అంటున్నారండి మా పిల్లలు. సరే బాగుందని అంటున్నారు కదరా, ఆ ముక్క ఏదో వీడియోలో చెప్పండి అని అంటే, అమ్మో వీడియో నా వద్దని చెప్పి పారిపోతున్నారండి. ప్రతి సండే మేము బిర్యానీ వండుకొని బిర్యానీ తినేటప్పుడు థమ్స్అప్ తాగి ఓటీటీలో ఏమన్నా మూవీస్ మంచిగా ఉంటే మూవీ చూస్తూ ఉంటామండి. ఇదండి ప్రతి సండే మా ఇంట్లో మా ఫ్యామిలీ స్టోరీ. మీకు గనక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.